엄마, 봐봐. 엄마 이게 작다고. 엄마 이거 겨울에 신으라고 갖고 왔어요. 이게 여기다 간다고. 여기요. 알고 있지요. 떨어지잖아. 떨어진다고. 눈이 온다 하지만 여기서 눈이 오네. 공장 어서 오세요. 가방 공장 어디 가방 공장. 가방 공장 먼저 이쁜 거 선샤비. 어서 오세요 양구. 그렇게 너무 세게 하잖아. 좋다. 눈이 안 좋아가지고 까기도 힘들어 요즘은. 나 이렇게 가야 돼. 이거 뭐 먹으면 밤에 잠 못 잔다는 거 아니에요? 아니야. 아니요? 아니. 바다의 우유. 물 흐르니까 그래. 물. 나폴레옹이가 이걸 컵으로 하루에 3컵씩 먹었다던데. 그러니까 이게 저거잖아요. 정력제. 상으로 먹어야 돼. 저건 잘 까내줬을 거다. 이거 아, 예. 다 말했어. 엄마는 이거야. 여보 앉아서 해. 그렇게 어중간하게 허리 아프게 하지 말고. 이렇게. 얘 묻었다. 어디 묻었다. 에이 그렇게 하지 마. 반대로 안 해, 매형은. 다 알아서 할 거야. 자기 방법대로. 잘해. 됐어요? 이 아줌마가 그냥. 됐어. 그만 넣어. 그만. 가서 잡아놔야지. 나오세요. 제가 그냥 할게요. 안 되지. 안 돼, 안 돼. 한번. 옆에다 놔야 돼. 입장에는 버리려고 여기만 묻히려고. 묻히라는 거지. 짜니까 묻히라고. 아, 그러니까 뭔가 감을 못 잡고 그래서 내가 끼지 말아. 장갑을 한. 그래서 끼지 말아 그랬잖아. 난한 김치를 그냥 이렇게 담을까요? 아니 건 옆으로 담아놔. 저기 무슨 다라이 하나 저 다라이 있달까? 뭐? 이거 김치 좀 놔도 다라이 좀. 안 돼요. 오, 한 끼 와우네. 이게 나도 사람 봐서 배워. 사람 봐서 배우지 아무나 배우는 줄 알아. 누구 완전 산골에서 한 줄 알겠네요. 산골에. 장작 패고 있는 거 보면은. 만우하고 상우하고도 나가 배울 만한 게 배지. 저것도 쓸데없이 몰라 만우하고 상우하고 배우고서. 아이 그러니까 풀이 엄청 쫀득이다. 풀이 안 풀렸네요. 아니, 둘째 촬영 때문에 움직이지를 못해. 풀이 너무 뭉개니까 쪼개가고 반 빼라고. 대충 산 거요? 아니 산 게 아니고. 아이고 아이고. 와, 덥다. 덥지. 옷 벗어야 돼. 햇빛이 장난 아니네. 아버지 안 드시죠, 소주? 그러니까 조금밖에 안 했어. 더 좀. 맛이 어때? 아유, 끝내주죠. 동심이가 없는 것 같다. 날씨가 따뜻할 때 애들 따. 안 짜진 거. 이건 갓김치에 12kg야. 만들어야 돼. 여기다 좀. 죄송한데 조금만 더. 네, 그러니까. 여보 우리 이거 참 뭐
저번에는 물음병 걸려가지고 뭐 그러시다지만 뭐 맛만 좋네요. 여기 없는 거. 파지. 여기 있잖아. 파지가 없나 보다. 파지 이런 거 있어. 갓김치 아버지 좀 들어봐. 갓김치 맛 좀 봐야지. 거기 안에 고기 들어.